ครับ ที่เห็นอยู่นี่คือป้ายนะครับ ป้ายปักหน้าบ้าน แล้วก็ป้ายชื่อตอนนี้แค่ฝังไว้ซะก่อน เดี๋ยวค่อยมาติดป้ายทีหลังครับ ทางคณะกรรมการหมู่บ้านเชียงอาดเหนือนะครับ ตำบลเหล่าตังคำ อำเภอโพนพิสัย จังหวัดหนองคาย ตอนนี้ได้งบประมาณมาเฮ็ดป้าย ป้ายหน้าบ้านนะครับ บ้านเลขที่ ชื่อนามสกุล แล้วก็บ้านเลขที่นะครับ กำลังขุด ทางคณะกรรมการเชียงอาดเหนือกำลังขุดนะครับ เพื่อจะเทปูนฝังหลัก เฮ็ดป้ายตามหมู่บ้านนะครับ เอานี้เลยบ่ เอาโลด มันบ่ยากดอก มันก็ย้ายได้อยู่ เวลานั้น แม่น บ่เอานี่ละ เอาย่านเล้านี่ถืกแล้ว เพราะว่าคันมันเป็นแนวมันย้ายง่ายอยู่ดอกอันนี้ กระป๋องมีบ่ กระป๋อง กระป๋องเรามีบ่ มี เดี๋ยวหามาใส่ เดี๋ยวสิเอามาใส่ให้ เทใส่เลยดีบ่ มันนั่น มันมีอันนั้น เทใส่กระป๋อง ว่าสิเทกระป๋องดีกว่าเทอันนั้นนี่เนาะ เทกระป๋องก็ดี ยกย้ำมัน เอาหาแนวมาตั้งมัน มันบ่เปียก